హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ బబ్లూ వ్లాగ్స్. అండ్ ప్రజెంట్ అయితే నేను హైదరాబాద్లో ఉన్నా. అండ్ ఈ ప్లేస్ నేమ్ వచ్చేసి మున్గనూరు అనమాట. సో నేను మార్నింగ్ అక్క దగ్గరకు వచ్చిన అండ్ ఇప్పుడు రిటర్న్ అయితే నేను ఇంటికి వెళ్ళిపోతున్నాను అనమాట, అంటే చౌటుప్పల్కి. యాక్చువల్గా రేపు వెళ్దామనేసి అనుకున్నా, కాకపోతే కొంచెం పనుండే అనమాట. ఇల్లాక మా మమ్మీ ఫోన్ చేసింది, ఇట్లా పనుంది రమ్మనేసి కాల్ చేస్తే నేను మళ్ళీ రిటర్న్ వెళ్ళిపోతున్నా. అండ్ ఈ ముందర ఆటోలో ఉన్నారు కదా, వీళ్ళైతే అసలుకి విచిత్రంగా చూస్తున్నారు నన్ను. అండ్ నా వాయిస్లో అయితే మీకు కొంచెం చేంజ్ అనిపిస్తుంది అనుకుంటా. నాకైతే అసలుకి 10 days అవుతుంది, అసలు ఫీవర్ అయితే తగ్గుతలేదు. ఫీవర్ ఫుల్ కోల్డ్ అనమాట. ఇంకో 2 days చూసి తగ్గకపోతే కోవిడ్ టెస్ట్ చేపిద్దాం అనుకుంటున్నా. కోవిడ్ టెస్ట్ చేపియాలో చేపియొద్దో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి నాకు ఒకసారి. సపోజ్ మళ్ళీ సడన్గా పాజిటివ్ అని అన్నాడు అనుకోవాడు, ఏముంది, ఇక రైడ్స్ అన్నీ క్యాన్సిల్ చేసుకోవాలి. అందుకే మన ఛానల్లో రైడ్స్ అంతా ఏం వస్తలేవు అనమాట. రీజన్ ఇదే, ఫీవర్ వస్తుంది నాకు ఒక 10 days నుంచి. సో నేను కూడా జస్ట్ నార్మల్ వీడియోస్ పెడుతున్నాను అనమాట, అంటే డైలీ వ్లాగ్ టైప్లో. అండ్ అందరికీ చెప్పడం మర్చిపోయినా, హ్యాపీ రిపబ్లిక్ డే అనమాట. ఈరోజు డేట్ వచ్చేసి January 26th. అండ్ మనకి ఇది 73rd రిపబ్లిక్ డే అనుకుంటాం, మనకి ఇండిపెండెంట్ తర్వాత. అండ్ ఇక్కడైతే ఏదో స్కూల్ ఉంది, జీ హై స్కూల్. చాలా పెద్ద స్కూల్ అయితే చూడక బాగుంది. ఇది బయట అంటే చాలా పెద్దగా ఉందన్నమాట స్కూల్ ఇది. అండ్ ప్లేస్ అయితే చూడనికైతే సూపర్ ఉంది. ఈ రోడ్డు అంటే రోడ్కి 2 side మొత్తం ట్రీసే ఉన్నాయి. సూపర్ ఉందన్నమాట అసలుకి లొకేషన్. ఇలాంటి రోడ్స్కి ఎర్లీ మార్నింగ్ మనకి ఫాగ్ ఉంటుంది కదా, ఆ టైంలో రావాలి. అసలుకి సూపర్ ఉంటుంది లొకేషన్ అయితే. అండ్ మనమైతే ఇక్కడ ఇప్పుడు వచ్చిన రూట్ ఉంది కదా, మనమైతే హైత్నగర్ స్కిప్ చేసేసినాం అనమాట. ఇప్పుడు మనకు నెక్స్ట్ అమర్పేట్ అనమాట, దాని తర్వాత ఓఆర్ఆర్. ఇక్కడ నుంచి చౌటుప్పల్కి ఒక 32 to 36 kilometers ఏమో ఉంటుంది. ఈజీగా వెళ్ళిపోవచ్చు, 40-45 minutes వెళ్ళిపోవచ్చు మనం. అండ్ ట్రాఫిక్ అయితే చాలానే ఉంది. అండ్ చాలామంది వీడియో చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేయడం లేదు. ప్లీజ్ మీరు నా ఛానల్ ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని కూడా ఆన్ చేసుకోండి, అంటే నేను మన కొత్త వీడియోస్ అప్లోడ్ చేస్తాను కదా, చేయగానే మీకు నోటిఫికేషన్ వస్తుంది అనమాట నా ఛానల్ నుండి. నేను మార్నింగ్ వచ్చేటప్పుడు కూడా వ్లాగ్ ఏం రికార్డ్ చేయలే. అండ్ ఇప్పుడు నేను వెళ్తున్నా కదా, సో నాకు కూడా అంటే వీడియోస్ కూడా ఏం లేవు అప్లోడ్ చేయడానికి ఛానల్కి. సో ఇక వ్లాగ్ చేసి కూడా వెళ్దామని చేస్తున్నాను అనమాట. గైస్ మీరు కానీ మంచిగా సపోర్ట్ చేశారనుకోండి మన ఛానల్కి, నేనైతే పక్కా నేను కొంచెం పెద్ద రైడ్స్ ప్లాన్ చేస్తాను అనమాట. అంటే చాలామంది తెలుసు, నేను లాస్ట్ వీడియో చేసిన కదా, దాంట్లో మనం మొబైల్తో మోటో వ్లాగింగ్ ఎలా చేయాలో అనే వీడియో నేను చేసిన. సో అందరికంటే కొంతమందికి తెలుసు నేను మొబైల్తో నేను చేస్తున్నాను నేను వీడియోస్ అని. నేను గోప్రో కోసం ట్రై చేస్తున్నాను అనమాట. కాకపోతే గోప్రో హీరో 7 అయితే నాకు ఎక్కడ దొరకడం లేదు, అన్నీ అవుట్ ఆఫ్ స్టాక్ అని పడ్డాయి. సో నేను తెలిసిన అన్న యూకేలో ఉంటాడు అనమాట, అన్నకి చెప్పిన, అన్న నేను ట్రై చేస్తా అన్నాడు. సో అది వచ్చిన తర్వాత మనం కొంచెం పెద్ద రైడ్స్ ప్లాన్ చేద్దాం అనమాట. అండ్ ఇది మీద కనిపిస్తుంది కదా, ఇది మన నెహ్రూ అవుటర్ రింగ్ రోడ్ అనమాట. ఇది 8 lane రోడ్. ఇది మనకి హైదరాబాద్ అవుట్స్కర్ట్స్ నుంచి ఇప్పుడు టోటల్ ఇది 158 kilometers అనమాట మన హైదరాబాద్ అవుట్స్కర్ట్స్. ఇది చుట్టూ అన్న మధ్యలో ఇరికిచ్చినావు అక్కడిక్కడ వేసి. లారీ వాళ్ళు ఉన్నారు కదా, వాళ్ళని సైడ్ నుంచి ఓవర్టేక్ చేసేటప్పుడు కొంచెం భయం వేస్తుంది అనమాట. అంటే వాళ్ళు ఒకటేసారి మొత్తం సైడ్కి కొట్టేస్తారు వాళ్ళ వెహికల్ని. అండ్ రైట్ సైడ్లో కనిపిస్తుంది కదా, ఇది మన రామోజీ ఫిలిం సిటీ ఫస్ట్ గేట్ అనమాట. అంటే మనకి దీనికి 2 gates ఉంటాయి. ఇది ఫస్ట్ గేట్ అండ్ లోపల ఇంకో మెయిన్ గేట్ ఉంటుంది అనమాట. అంటే ఇక్కడ నుంచి లోపలికి వెళ్ళొచ్చు, కాకపోతే అక్కడ మనకి మెయిన్ గేట్ ఉంటుంది కదా,
అక్కడ మనకి ఎంట్రీ ఉండదు అనమాట లోపలికి. అండ్ ఇంకోటి ఎప్పటి నుంచో చెప్దామని అనుకుంటున్నా, మన ఛానల్లో గివ్ అవే పెడదామనేసి అనుకుంటున్నా. ఆ గివ్ అవేకి మీరు ఏం చేయాలో నేను నెక్స్ట్ వీడియోలో చెప్తాను అనమాట. అండ్ ఈ విలేజ్ నేమ్ అయితే బాటసింగారం. మనం దేశ్ముఖ్ వ్లాగ్ చూసే ఉంటారు కదా చాలామంది. ఇక్కడ నుంచి మనం లెఫ్ట్ వెళ్ళాలన్నమాట. ఇప్పుడు మనమైతే ఎగ్జాక్ట్గా కొత్తగూడెం దగ్గర ఉన్నాం. అండ్ ఇది మన కొత్తగూడెం బ్రిడ్జ్ అనమాట ఇది. అండ్ ఈ విలేజ్ నేమ్ తుబ్రంపేట. అండ్ మనమైతే ఆల్మోస్ట్ హాఫ్ ఆఫ్ ది డిస్టెన్స్ వచ్చేసాం అనమాట. ఇంకా ఇక్కడ నుంచి ఒక 15 to 18 కిలోమీటర్స్ ఉంటుంది మన చౌటుప్పల్కి. సో ఈజీగా మనం 20 to 25 మినిట్స్ వెళ్ళిపోవచ్చు అనమాట. అండ్ ఇక్కడ నుంచి అయితే మనం టోల్ రోడ్కి అయితే ఎంటర్ అయిపోయినాం. సూర్యాపేట 96, విజయవాడ 240 అనమాట ఇక్కడ నుంచి. అండ్ ఇది వచ్చేసి NH 65 అంటే నేషనల్ హైవే 65 అనమాట ఇది. సో ఇక్కడ నుంచి రోడ్ అయితే సూపర్ ఉంటుంది అనమాట. ఈజీగా వెళ్ళిపోవచ్చు. అండ్ మనకి ఇక్కడ రైట్ సైడ్లో కనిపిస్తుంది కదా, ఇది మన తెలంగాణ ఇండస్ట్రియల్ పార్క్ అనమాట ఇది. ఓకే అయినట్టు ఉంది అంబులెన్స్. సో అది ఇండస్ట్రియల్ పార్క్ మన తెలంగాణది. లోపల ఫ్యాక్టరీస్ ఉంటాయి అన్నమాట. అంటే మన లాంటి వాళ్ళకి ఎలో ఉండదు. అంటే మెయిన్ గేట్ దాకా వెళ్ళొచ్చు, కాకపోతే తర్వాత ఎలో ఉండదు అనమాట. అండ్ నేను ఇక్కడ ఎందుకు ఆయనంటే మా మమ్మీ కాల్ చేసింది. ఇప్పటికీ 2 times చేసింది అనమాట. అంటే మా మమ్మీ చేసేటప్పుడు నేనేమో వ్లాగ్ చేస్తున్నా, మళ్ళీ సైడ్కి ఆగి మళ్ళీ చేసేటప్పుడేమో కాల్ అలవడం లేదు. అంటే మా మమ్మీ అక్క దగ్గర నుంచి వెళ్తేప్పుడు కాల్ చేయమని చెప్పింది ఒకసారి. కాకపోతే నేను చేయడం మర్చిపోయాను అనమాట, డైరెక్ట్ వచ్చేసిన. సో అందుకే కాల్ చేస్తున్నాను కూడా, ఇంకా రాలేదనేసి. అండ్ చౌటుప్పల్ ఇంకా 9 kilometers ఇక్కడ నుంచి. చెవు కాడికి వచ్చి ఆరని కొడతావేందన్నా నువ్వు అసలుకి, దిమాగ్ పని చేస్తున్నారా నాయన మీకు. అండ్ ఇక్కడ మీకు రైట్ సైడ్లో కనిపిస్తుంది కదా ఈ రెస్టారెంట్, పెద్దరాశి పెద్దమ్మ అనమాట. ఇక్కడ బిర్యానీ అయితే సూపర్ ఉంటుంది. 1 month బ్యాక్ ఏమో అనుకుంటా నేను మా ఫ్రెండ్ వచ్చినాం అనమాట. నైట్ బిర్యానీ మనిషి వచ్చినాం అక్కడికి. అయితే మెనూ కార్డ్లో మేము స్పెషల్ బిర్యానీ ఆర్డర్ ఇచ్చినాం అనమాట. అయితే మొత్తం తిన్నాం. తర్వాత వాడికి బిల్లు ఇమ్మని చెప్పినాం. వాడు బిల్లు తెచ్చిండు. మేము షాక్ అయినాం తెలుసా బిల్లు చూసి. ఇప్పుడు మీరు కూడా ఏమనుకుంటున్నారంటే మా అంటే ఒక 500-600 అనుకుంటారు కదా. కాదు, వాడు తెచ్చిన బిల్ ఎంత చెప్తే మాత్రం షాక్ అవుతారు. 960 rupees 2 స్పెషల్ బిర్యానీ తింటే. నేనైతే షాక్ అయినా అసలుకి. కాకపోతే బిర్యానీ అయితే సూపర్ అనమాట. అండ్ మనమైతే ఎంటర్ అయిపోయినాం చౌటుప్పల్కి. ఇక్కడ నుంచి స్టార్ట్ అనమాట మనకి చౌటుప్పల్. అండ్ ఇప్పుడు మనకి మొన్న గవర్నమెంట్ అనౌన్స్ చేసింది కదా మనకి RRR అంటే రీజనల్ రింగ్ రోడ్ అనమాట. మనకి ఇప్పుడు చౌటుప్పల్ నుంచి మన నారాయణపూర్, మన భువనగిరి, మనకి ఇక్కడ నుంచి అనమాట మనకి వెళ్తున్న రింగ్ రోడ్ వచ్చేసి. సో ఇప్పుడైతే మనకి చుట్టుపక్కల ఉన్న వాళ్ళకైతే ల్యాండ్స్కి రేట్ అయితే ఫుల్ డిమాండ్ వస్తుంది అనమాట ఇక. అండ్ నేనైతే ఇక్కడ నుంచి లెఫ్ట్ అంటే స్ట్రేట్గా వెళ్ళొచ్చు. స్ట్రేట్గా వెళ్ళి మళ్ళీ యూటర్న్ తీసుకొని రావాల్సి వస్తుంది. ఇలా అయితే మనం బ్రిడ్జ్ కింద నుంచి వెళ్ళిపోతే అయిపోతుంది అనమాట. సో నేనైతే ఈ వీడియోని ఇక్కడితో ఎండ్ చేసేస్తున్నా. అండ్ ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం అసలు మర్చిపోకండి. అండ్ మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. మీట్ చేయండి నెక్స్ట్ వ్లాగ్. బాయ్.